សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា បាទលោកនាងកញ្ញាជាទីមេត្រីខ្ញុំបាទជួនច័ន្ទបុត្រសូមជម្រាបសួរលោកនាងកញ្ញាជាថ្មីម្ដងទៀតបាទដូចខ្ញុំបាទបានជម្រាបពីខាងដើមសារឆ្លើយឆ្លងគ្នាភ្នាល់គ្នារវាងលោកសំរងស៊ីនិងលោកហ៊ុនសែនលើករណីលោកកឹមសុខាកំពុងតែក្លាយជាប្រធានបទក្តៅកគុកមួយទាំងនៅលើបណ្ដាញសារព័ត៌មាននិងលើបណ្ដាញសង្គមបណ្ដាញផ្សព្វផ្សាយព័ត៌មានក្នុងស្រុកជាពិសេសប្រព័ន្ធឃោសនាឲ្យលោកហ៊ុនសែន បណ្ដាញផ្សព្វផ្សាយព័ត៌មានក្នុងស្រុកជាពិសេសប្រព័ន្ធឃោសនាឲ្យលោកហ៊ុនសែនទន្ទឹមនឹងខ្សែបន្តបន្តពាក្យរិះគន់លោកសំរងស៊ីក៏កំពុងតែខិតខំជួយដោះខាត់កែកុនមុខមាត់លោកហ៊ុនសែនក្នុងល្បែងភ្នាល់គ្នានេះដែរលើបណ្ដាញសង្គមវិញគេសង្កេតឃើញមាននិន្នាការបញ្ចេញទស្សនៈពីរផ្ទុយគ្នា គឺមានអ្នកបញ្ចេញទស្សនៈរិះគន់លោកសំរងស៊ីនិងមានអ្នកបញ្ចេញទស្សនៈគាំទ្រលោកសំរងស៊ីទោះជាយ៉ាងណាក៏ដោយមនុស្សភាគច្រើនផ្ដោតតែទៅលើលោកសំរងស៊ីតែហាក់ដូចជាមិនសូវផ្ដោតការយកចិត្តទុកដាក់ទៅលើដើមចមនៃបញ្ហាគឺលោកហ៊ុនសែនដែលជាអ្នកចាប់លោកកឹមសុខាដាក់ពន្ធនាគារនោះឡើយ តែក្នុងខណៈដែលពិភពលោកជាពិសេសប្រទេសដែលមានសមាជិកពិតប្រកបចំពោះកម្ពុជាកំពុងតែដាក់គំនាបទៅលោកហ៊ុនសែនឲ្យឈប់ប្រព្រឹត្តអំពើគៀបសង្កត់អ្នកនយោបាយប្រឆាំងឈប់គៀបសង្កត់សង្គមស៊ីវិលនិងអ្នកកសាជាដើមនោះហេតុអ្វីបានជាមនុស្សមួយចំនួនងាកទៅផ្ដោតការយកចិត្តទុកដាក់តែនឹងលោកសំរងស៊ីទៅវិញ បាទនេះគឺជាប្រធានបទនៃកិច្ចពិភាក្សារបស់យើងនារីត្រីថ្ងៃអង្គារនេះហើយវាគ្មិនដែលចូលរួមមាន 3 រូបពីប្រទេសកម្ពុជាគឺកញ្ញាសិនចាន់រ៉ូសេតសិនចាន់រ៉ូសេតខ្ញុំបាទសូមជម្រាបសួរពីចម្ងាយសូមជម្រាបសួរលោកតាអ្នកនាងអ៊ំពុំនិងអ៊ំអ៊ំរបស់ខ្ញុំផងដែរបាទកញ្ញាសិនចាន់រ៉ូសេតសូមណែនាំខ្លួនឯងបន្តិចមើលខ្ញុំដឹងថាកញ្ញាសិនចាន់រ៉ូសេតគឺជាប្រធានចៅសង្កាត់ជាប់ឆ្នោតនៃឃុំអូចាហើយឥឡូវនេះកំពុងធ្វើអីណែនាំខ្លួនឯងបន្តិចបាទ បាទយើងដាច់ពីកញ្ញាសិនចាន់រ៉ូសេតហើយក៏ប៉ុន្តែយើងមានវាគ្មិនពីរូបទៀតហើយក្រុមបច្ចេកទេសរបស់យើងក៏នៅព្យាយាមភ្ជាប់កញ្ញាសិនចាន់រ៉ូសេតពីប្រទេសកម្ពុជាឡើងវិញពីទីក្រុងហ៊ូស្ទិននៃរដ្ឋតិចសាស់គឺលោកឃ្យូបារ៉ាន់លោកឃ្យូបារ៉ាន់ជាបាទសូមជម្រាបសួរបាទជម្រាបសួរជនរួមជាតិទាំងអស់ដែលគាំទ្រស្រឡាញ់ប្រជាធិបតេយ្យនិងប្រទេសជាតិរបស់ខ្លួនបាទលោកបូរ៉ាន់សូមអញ្ជើញណែនា
ដែលជាច្រើននៅក្នុងតំបន់រដ្ឋតេក្សាសនេះដែលបានគាំទ្រគណៈបកសង្គ្រោះជាតិតាំងពីកំណើតពីឆ្នាំ2012មកម្ល៉េះបាទ បាទអរគុណលោកខៀវបារ៉ាន់មានវាគ្មិនមួយអង្គទៀតគឺប្រដេជគុតប៊ុនប៊ុនតេងដែលយើងជួបតាមប្រព័ន្ធវីដេអូស្កាយពីរដ្ឋវីជីញ៉ាដែលរដ្ឋមួយនៅក្បែររដ្ឋធានីវ៉ាស៊ីនតោនខ្ញុំគណៈសូមក្រាបថ្វាយបង្គំប្រគុណម្ចាស់ពូចិនដនពូខ្ញុំជឿនច័ន្ទបុត្រនិងសហការីគ្រប់រូបពិសេសសូមចិនដនពូសុខសុទ្ធខ្ញុំវាគ្មិនទាំងពីរនាក់ដែលចូលរួមក្នុងកម្មវិធីនេះចិនដនពូប្រគុណម្ចាស់សូមប្រអងណែនាំខ
ปีตัวนี้หนึ่งเจียนในยุคปฏิบัติองค์การพุทธศาสนาดังใบสันติเพียบปนเมมวยดีปีนี้โดยสารยืน บ้านชาวนาขนมเปรี้ยวเกี่ยนจากกัมพูชาก็ประกวนตูนิตีเต้าปะกินประซองปีอองเซนตีลอยลูกทัวร์กายจุนวัฒนาชาวนาปุ๊บปะกวนปะกวนไม่จ้าดามจอมในการเดลฟื่อยยืงมีนกติพิษานีเรตรีนี่คือโมปีเมียนกาพนวลคณีสาซองฉลองฉลายคณีระเวียงลูกซามเรียงซีให้ดังลูกคนสั้นประตัวมือตีเมียนกาประตัวคณีได้บังเกาไอมีนกาจิตเจ็ดเวกเนี่ยในเรือบรรดาสังคมบรรดาสารปวด เดียนเฮาชีสังเขตเรื่องนี้การล้างคือโมกปีลูกดมบงไล่คือลูกซามเรียงซีกอดบานบังฮอซามุยในเรือบรรดาสังกงเฟซบุ๊กระบอลลูกลูกบานบังฮอนุ่งบานเสเซทายื่นบานตะตูปอดมีนปีปติขนงกระนาปะปิจิจุนกัมพูชาทันลูกคุณแซนหนึ่งดอลเลยลูกกำสุขาเนื้อไงตีมาเพย์ประมูลไข่ทะลูคางมุกนี้ขนงอากาศคูปีมาเพย์ในนโยบายเชียเชียได้ลูกซามเรียงซี สเซธาลูกคุณแซนแตงแต่เลือดโยมาอวดอ่างนู่ลูกซ้ำแรงซีก็เป็นแจ้งในขนมกาบังฮอซาระบอลูกเลือดตีมวยลูกทาตามการเปิดการดอเลยลูกกำสขานี่คือฟื้นล้างกระร้อมสปีดอันตรายจิตสัตว์บรรทัดปีกาบังฮอซาระบอลูกซ้ำแรงซีโนมกลูกนิยรัฐมนตรีหุ่นแซนตามระยะบันดาลโฆษณาระบอลูกกอบานชลอยต่อเพลียมได้เฮียเขียนบาดซูมจะสำเร็จลูกนิยรัฐมนตรีหุ่นแซนจำเนินนี่บันเต็งบ้าง
ถ้าจำใจบอกไรด้านเดียวกันฟันแต่นี่ป่าหายเชื่อจวนกาเป็นนักเคยใส่มวยไปใส่เมียมาไงมาไงไปได้กึศเปลืองหากบุญโคยังจวนกาไปบอกห้องเล่มันเป็นว่าป่าเชื่อต้องให้วัวไล่เดียวมาเลยฟันแต่นี่ป่าหาขาดนี่ป่าหาขาดเนี่ยป่าหาพูดเนี่ยนอนไปยังกีตาร์ฮอนแซนสตูสมเพียรอ่อนราชิตรอเลยอ่านแล้วอันมันดอกหายเลยนะบาดดาวมีนกาชลายเพลียนปีลูกนิยมรัฐมนตรีฮอนแซนนี่ลูกซามเรนซีก็บอกบุลลูกฮอนแซนนอนเพลียมในขนมกาบังฮอซาระบอกลูกมวยตีดให้ลูกซามเรนซีทับเบอร์เซนเจลูกฮอนแซนจังขนมกาตอนนี้ลูกคุณแซนเหมือนจำไปกัดกอคลุนไอ้โดยการสัญญาบรรจุการกับปริชูนุเต้ลูกซามเรนซีสมกรอนแต่เอาลูกคุณแซนจบปีดับนายบานเฮยเฮยลูกซามเรนซีก็พนอได้ทำเบอร์เซนจีลูกจังลูกคุณแซนวิ่งลูกสกจัดจูลแต่เอาไปจับดักกุ๊กเต็มขี้นึงลูกกัมสุขาได้เพลียมนู่นลูกฮุนแซนก็ชลายต่อมาวิ่งทันลูกพร้อมพนวลจิมมุ้ยหนึ่งลูกซามเรียงซีหายลูกซามเรียงซีก็ชลายวิ่งทักกาได้ชลายระบบลูกนิยมรัฐมนตรีฮุนแซนนี่คือลูกนิยมรัฐมนตรีฮุนแซนก็ปุ้งแต่แกะโยกน้องลับใบมุ้ยระบบลูกซามเรียงซีหายนี่คือจีซาชลายต่อตัวหนึ่งกาพร้อมตัวตัวพนวลระบบลูกฮุนแซนខ្ញុំសប្បាយចិត្តណាស់ពីព្រោះលោកហ៊ុនសែនគាត់ចូលក្នុងអន្តៈខ្ញុំគាត់ចាញ់ខ្ញុំគាត់តែគាត់និយាយអញ្ចឹងគាត់ចាញ់ខ្ញុំពីព្រោះគាត់បង្ហាញថាគាត់អ្នកសម្រេចជំនួសតុលាការដូចជាអារឿងដែលគាត់និយាយថាអាស្រ័យលើតុលាការអាស្រ័យលើតុលាការគឺខុសគឺអាស្រ័យលើគាត់ពីព្រោះគាត់ហ៊ានធ្ងន់និយាយថាគាត់ទេជាអ្នកសម្រេចគាត់មិនដោះលែងលោកទុំសុខាទេគាត់តែសេះដោះស្រាយគាត់តែគាត់ព្រះសៀនធ្នល់ទៅប៉ុណ្ណឹងគាត់ចាញ់ហើយពីព្រោះគាត់ទៅនិយាយក្នុងនាមតុលាការមានន័យថាគាត់នឹងជាជនផ្ដាច់ការជាជនសាហាវខោកទៀតជាទីបំផុតគាត់ទៅប៉ុណ្ណឹងគាត់ចាញ់នយោបាយចាញ់ហើយអើអីផ្សេងយ៉ាងតិចទៀតបាទនេះគឺជាការសារឆ្លើយឆ្លងគ្នាដែលខ្ញុំបាទលើកមកសង្ខេបបន្តិចហើយជាបន្តទៅទៀតនេះខ្ញុំនឹងចាប់ផ្ដើមបើកការពិភាក្សាតែម្ដងហើយខ្ញុំបាទគ្រាន់តែមាននីតិជាអ្នកសម្របសម្រួលខ្ញុំចង់ចាប់ផ្ដើមមុនគេជាមួយនឹងមតិអ្នកដែលមិនគ្រប់គ្រងការភ្នាល់គ្នាការដែលគេចោទថាការដែលយកវាសនាមនុស្សទៅភ្នាល់គ្នាជាលបែងនេះជាដើមលោកឃ្យូបរ៉ាន់តើការដែលឆ្លើយឆ្លងគ្នារវាងលោកសំរៀងស៊ីនិងលោកហ៊ុនសែននេះធ្វើឲ្យប៉ះពាល់ដល់អារម្មណ៍លោកបែបណាធ្វើឲ្យអាចប៉ះពាល់ដល់ប្រយោជន៍ជាតិបែបណាដែរសូមជួយបាទអរគុណលោកជុញច័ន្ទបុតសូមជម្រាបសួរជនរួមជាតិម្ដងទៀតកាលដែលយើងយកមកបកស្រាយថាហ៊ុនសែនអាចធ្លាក់អន្ទាក់របស់លោកប្រធានសំរៀងស៊ីទីមួយយើងប្រតិបត្តិនៅក្នុងជីវិតនៅក្នុងឆាកនយោបាយជាពិសេសយើងមិនត្រូវមើលងាយសត្រូវទេខ្ញុំមិនយល់ថាហ៊ុនសែនគាត់វាងងរហូតដល់ឆ្លាក់ទៅចូលអន្តៈរបស់រដ្ឋសមស៊ីឬរបស់អ្នកណាទៅទេការដែលគាត់ប្រតិកម្មមកទាំងឡាយគឺហ៊ុនសែនបញ្ជាក់ថាគេជាមនុស្សផ្ដាច់ការគេជាមនុស្សយងខ្នងគេជាមេសັດដេរឆានដល់កំណាចមួយគេចង់ធ្វើអ្វីបានស្រេចទៅនឹងចិត្តគេហើយជនរួមជាតិខ្មែរទូទាំងប្រទេសពួកបណ្ដាញប្រទេសតាជាមិត្តភក្តិរបស់កម្ពុជានៃសហគមន៍អន្តរជាតិបានដឹកច្បាស់លាស់ណាស់ថាហ៊ុនសែនជាមនុស្សបាត់ឡាជាមេកិត្តកោគាត់ចាប់ផ្ដើមកំដៅគាត់ពីរបបខ្មែរក្រហមជាមេតបរបស់ខ្មែរក្រហមរហូតមកកាន់អំណាចបានដល់សប្ដាហ៍នេះគឺសម្លាប់មនុស្សសម្លាប់យុទ្ធមិត្តរបស់ខ្លួនសម្លាប់មិត្តភ័ក្ដិរបស់ខ្លួនអស់មិនចេះតិចទេបាទកំថាឡើយសត្រូវក៏ហ៊ុនសែនសម្លាប់មនុស្សដែលក្បែរខ្លួនក៏ហ៊ុនសែនសម្លាប់ដែរអញ្ចឹងរឿងហ៊ុនសែនយងខ្នងហ៊ុនសែនអាក្រក់បែបណានោះខ្ញុំថាពេលវេលានេះមិនចាំបាច់អ្នកណាមួយផ្សេងក្រៅពីប្រជាពលរដ្ឋទាំងអស់បានមើលឃើញទេថាហ៊ុនសែនវាយកក្នុងប៉ុណ្ណាអន្តរជាតិក៏ឃើញថាហ៊ុនសែនយកក្នុងប៉ុណ្ណឹងដែរ
การนายืนจันปะเดบอดมาถนัดหาพนอขณีย ืมบานบัญเจาะปรับเกี่ยปรับไอ้ถ้ายืมมันเงินจุ่มพอฉบับหลักที่ขนมขนมกาปฏิบัตินโยบายเชี่ยไปเสนอนโยบายในขณะปะสองตัวเชียดได้เชียดเจอกลุ่มน้าประเทศเชียดจังมู่เอาพอดปีกันดับได้ในการะบบประกาศมวยดอยงขนมปีกาเกี่ยสังกัดระบบนอร์เตโดยจีนยวนเฉียดดามได้กลุ่มเรื่องกลุ่มไฮเลตติดใบขมายยังทุนในยุคใบแบบนี้ยังเหมือนบ้านแบบเจ้าไทยยังมีจุ่มเขาฉบับละในเป็ดแต่ยังยกติดพนอคณีแต่ไอ้วิอัตมินในอย่างไรซะจอมจังในเยธาในเป็ดตาหุ่นแสนจังตาหุ่นแสนสกจัดจังเก๋นะหุ่นแสนอัดผมสกจัดจังเก๋หุ่นแสนอัดผมจัดจังเปี่ยมไม้เก๋มาหุ่นแสนเฮียนแต่ตัวยกหลักกับพอมแล้วหุ่นแสนเก๋อันหนึ่งยาดเอาชนะปะสังกูเชียนนั่งโจรวมกาบชนาปีปอนดับกับใบนั่งไปเจนคณีตาเนี่ยนาเชนกันนาเชนเนี่ยเดินลงได้ชนะปะเจจนกัดจังกัดแต่โจเชนยิงเป็นดับไหนเลยจังฮอนไซน์เหมือนเมียทง่ายนะในโจเชนยิงดับไหนนั่งแต่ตัวยกหลักแต่พาลับใบมวยแต่ทัวร์ไอ้ครัวบัดบ้ากับนาจุดเตะจังทิพย์อันนั่งเจ้าอันเมียบานกายเตะไอ้จับไหนยืนวิ่งสู้แต่เยื่อจังเยื่อตาโจกุกตาเต้เนี่ยน้าเนี่ยเอาจังเนี่ยน้าเนี่ยเนี่ยกัดกระไรเอาจังเอาเนี่ยในขนมเรือนนั่นตาเยื่อหนี้ยี่ตามใบเอาไว้ตามใบเอาเกเมื่อมาแต่เยื่อจีมันลุกออกจ้าตามใบเอาเยื่อทายเยื่อเชี่ยมันลุกด้าเฮียนแหลบบองจังขมายรอบเลียนเนี่ยรวมแต่ขยมครัวขยมตัวตาเตยส่งเปียห้องบ่อเกย์บ้านดอกมาเพียเพียช่วยเตยกันแหน่ปะสองตัวเชียดแต่ตาตายืงอ่ะอ่ะเจ็ดปันนะแต่ทาได้ยืงเนื้อเปย์ได้ยืงมันเจนเอระยะบ๊อบในโยบายระบายยืงมันเมียนเพียบบางล้อในขนมกาเกิดหายมันเมียนเพียบบางล้อช้านั่งตัวโยกลัดตะพอลับไว้ในการลังไงหมกอันนี้เบียจีบเจียกาปิดบาทนะในขนมกาโจรวมเทือนโยบายจมวยกาบอมโอนรอบเลียนเนี่ยแบบจังก่อสร้างประเทศนั่งลางเวงจังอ่อยเคยประเทศเจียดนั่งเมียนเพียบรีจำรานลางเวงชมสรบจังกรายจักกุมอ่อยแหวงเป๊ะขาชมจังหรือเย่ขายืงตรเมียนยุติศาสตร์บาลายืงตรเมียนการเกิดฉบับละมันแมนแต่ถนัดกล่าวถนัดกับดาวเจ้ระหดดาวสักกับปูบางฮางเกิดฉบับละระบายเยื่อยื่อเตรียมประกันยกไว้ด้านคลวนเฟื้อเจี๋ยสกรรมเพียบมวยด้านอาเจียอติปูดาวมนุษย์รอบเรียนเนี่ยดาวประหยัดทมเทงสำหรับประเทศเจี๋ยบาทย้อมส้มเหมือนแม่ส้มเจ๊คือเตรียมเตี้ยเอาแต่งออกเนี้ยปิจารณาบนหนังเฟือไว้เอาแจ๊ปิจารณาเอาแจ๊กิดขาดกิดจันดังโดยตายปุ่มส้มใบตายสัตว์ทอมดานั่งตัวเกจกิดเกจันดังได้ยื่นเชื่อมนุษย์ยื่นถือสัตว์ไร้ครูนไอ้ท้ายื่นเปน่าได้ยื่นหนึ่งเย่อไว้ยื่นเฟือไว้ยื่นเตยตายก็ท่าจะไหนเงือกฆ่าสมญาติยื่นเรื่องเกย์เหมือนใบคนสายนั่งแบนแต่เกย์เหมือนใบคนสายเนี่ยคนสายนั่งเงือกเกย์มาเกย์เหมือนใบคนสายเกย์เหมือนในในคลองกระปะประช่างเกย์มาส้มสลบปันดังท้าคนสายเลยตายเชียกาประช่างระบอยยื่นเชียจำนวนกูได้แต่ประช่างระบอยยื่นก็ปันตายส้มอ้อยเคลียยื่นจากอ้อโยธาเอาไว้ได้ครูนี่ใหญ่เชิงเมาบางฮางเคียบเรื่องวอมระบกนะปะสังกุลเจียทองมาสมอกุลอกุลลูกบรันอะไรนี่กัญญาสินจันโรเซตบตามมติอริคุณกลองมอกราวแต่ปีอไว้ได้ยังลือลูกคิวบรันเวียนประสาทาการได้กวาดเหมือนเป็นเจ็ดนั่นคือมอปีลูกซามเรนซีเรื่องบางฮางเพียบเหมือนฉบับล้วยุติศาสเหมือนฉบับล้วเหมือนบานเกิดปีขาดจุดนั่งเอเจดามหากการได้เทียมบาดบานสร้องมติอริคุณระบบตื่นลูกซามเรนซีเนื้อเลือบันไดสังคมเฟซบุ๊กนั่งเวียนมาจำนวนเตี้ยคือ
គេច្រើនប្រើពាក្យថាលោកសំរៀងស៊ីនិយាយធ្វើឲ្យមានទំនាស់លោកសំរៀងស៊ីមុននឹងមានប្រសាសន៍អីចេញមកម្ដងមកកាលនឹងមិនបានជជែកភ័យក្នុងជំនុនសិនមុននឹងចេញសារនយោបាយអ្វីមួយការផ្ទាល់គ្នារបស់លោកសំរៀងស៊ីនេះមិនមែនជាភាសាការទូតទេជាដើមហើយអ្វីដែលលោកសំរៀងស៊ីលើកឡើងនេះគឺអាចធ្វើឲ្យលោកហ៊ុនសែនខឹងហើយមិនដោះលែងលោកកឹមសុខាអីជាដើមនេះគឺជាមតិរិះគន់លោកសំរៀងស៊ីកន្លងមកខ្ញុំចង់ងារទៅកញ្ញាស៊ិនច័ន្ទពៅរ៉ូសេតដែលកញ្ញាមានសមានចិត្តទៅលើលោកសំរៀងស៊ីវិញតើកញ្ញាមានទស្សនៈបែបណាដែរក្នុងការដែលកញ្ញាគ្រប់គ្រងលោកសំរៀងស៊ីនៅពេលនេះសូមជឿញតែសូមជម្រាបសួរបងប្អូនថាខ្ញុំម្ដងទៀតគួរទស្សនៈខ្ញុំតើគ្នារវាងលោកប្រធានសំរៀងស៊ីនិងលោកនាយករដ្ឋមន្ត្រីគឺជាតិចនិចអ្នកនយោបាយមួយដើម្បីបង្កើតជាទឹកតកាសម្រាប់ថ្មីថ្មីដែលបងប្អូនយើងកំពុងតែរងចាំឲ្យយើងចិត្តទុកដាក់ហើយមួយវិញទៀតយើងឃើញថាលោកសំរៀងស៊ីនិងលោកប្រធានគណៈសភាគឺជាមនុស្សតែម្នាក់លោកសំរៀងស៊ីគឺបានមានលេខទីតំណែងប្រធានតាំងដើម្បីរក្សាគណៈបក្សសង្គ្រោះជាតិស្រីសំខាន់ក្នុងបកប្រជាពលរដ្ឋទីក្តីសំខាន់របស់ប្រជាជនសកលនារីនៅមូលដ្ឋានទាំងអស់គឺយើងផ្ដោតទៅលើលោកប្រធានសំរងស៊ីតាមរយៈអ្វីណាដែលលោកប្រធានសំរងស៊ីធ្វើសកម្មភាពកន្លងមកបាទមានតែប៉ុណ្្នឹងទេកញ្ញាតាជាការប៉ັດសម្រាប់គណៈបកសង្គមជាតិដោយអស់លោកលោកស្រីបងប្អូនជាប្រធានដឹងទាំងអស់គ្នាហើយក្រោយពីរំលាយគណៈបកសង្គមជាតិមកគឺទាំងបងប្អូនរចនាសម្ព័ន្ធគណៈបកដែលយើងធ្លាប់បានធ្វើការជាមួយគ្នាទាំងអ្នកនៅក្រៅប្រទេសទាំងអ្នកនៅក្នុងប្រទេសគឺយើងអត់បានទំនាក់ទំនងគ្នាទេគឺយើងអត់បានប្រជុំជាមួយគ្នាទេអញ្ចឹងពេលខ្លះបងប្អូនយើងគាត់ឯងតែបញ្ចេញនៅគំនិតផ្ទាល់ខ្លួននៅតាមបណ្ដាញសង្គមប៉ុន្តែខ្ញុំគិតឃើញថាមិនថាតែគណៈពិគ្រោះជាតិទេគណៈបកផ្សេងផ្សេងទៀតក៏គេមានមតិរិះគន់តាមមានមតិរិះគន់ទៅតាមអ្វីណាដែលគេយល់ឃើញក៏ប៉ុន្តែក្នុងនាមខ្ញុំតែគាត់បំរើគណៈបកសង្គមជាតិតែដែលបានជាប់ឆ្នោតជាចៃសង្កាត់នៅឆ្នាំ2017កន្លងមកថ្មីៗនេះនឹងខ្ញុំយល់ឃើញថាលោកប្រធានសំរងស៊ីគឺជាមនុស្សដែលមានគុណធម៌ជាមនុស្សដែលមានសិលធម៌ខ្ពស់បំផុតដែលថាលោកប្រធានសំរងស៊ីបានធ្នន់នេះគឺមិនមែនធ្នន់លបាញ់ទីសងទេធ្នន់នេះមិនមែនធ្នន់ដាក់លុយចាស់អ្នកចាញ់គេថាអ្នកចាញ់អ្នកឈ្នះមុខខ្លាំងអ្នកចាញ់មុខសេះអត់ដំរែងអង្គុយលេងអង្គុយទាយអីហ្នឹងមិនមែនទេការភ្នោះនេះគឺជាភ្នោះជារបៀបលបាយនយោបាយលបាយនយោបាយនេះគឺផលិតិស័កនេះគឺដំរែងឲ្យលោកប្រធានសំរងស៊ីគឺជាអ្នកដែលចេញយុទ្ធសាស្ត្រយើងឃើញថាលោកប្រធានសំរងស៊ីមកដល់ពេលនេះគឺធ្វើឲ្យប្រជាពលរដ្ឋចាប់អារម្មណ៍មែនទេចាប់អារម្មណ៍មែនទេហើយយើងនឹងរងចាំមើលទាំងអស់គ្នាតាមរយៈការភ្នោះរបស់លោកប្រធានសំរងស៊ីពីថ្ងៃទី29ខែធ្នូរហូតដល់ថ្ងៃទី3ខែមីនាឆ្នាំ2019បាទអរគុណកញ្ញានេះគឺជាមតិអ្នកគ្រប់គ្រងអ្វីដែលលោកសំរងស៊ីបានធ្វើកន្លងមកហើយតាមដែលខ្ញុំមើលនានាការនៅលើបណ្ដាញសង្គមចំណុចរបស់អ្នកគ្រប់គ្រងរបស់លោកសំរងស៊ីមានបន្ថែមពីលើពីអ្វីដែលកញ្ញាពៅសិនពៅច័ន្ទរ៉ូសេតមានប្រសាសន៍នេះអ្នកមួយចំនួនច្រើននិយាយថាតាមពិតលោកសំរងស៊ីមិនមែនយកលោកកឹមសុខាទៅភ្នាល់ទេគឺគាត់យកជីវិតនិងសេរីភាពរបស់ខ្លួនទៅភ្នាល់អ្នកខ្លះទៀតនិយាយគ្រប់គ្រងលោកសំរងស៊ីថានេះគឺជានយោបាយល្បិចនយោបាយតាក់ទាញការចាប់អារម្មណ៍របស់លោកសំរងស៊ីទៅវិញទេអ្នកខ្លះក៏លើកគ្រប់គ្រងលោកសំរងស៊ីថាអ្វីដែលលោកសំរងស៊ីធ្វើនេះគឺជាយុទ្ធសាស្ត្រដើម្បីបំបាក់មុខលោកហ៊ុនសែនអ្នកខ្លះទៀតគេនិយាយថាគឺជាការដែលចាប់បង្ខំលោកហ៊ុនសែនឲ្យទទួលខុសត្រូវក្នុងរឿង EBA EBA នេះគឺជាប្រព័ន្ធអនុគ្រោះពន្ធលើគ្រប់ទំនិញទាំងអស់លើកលែងតែអាវុធគេលើកឡើងថាបើសិនជាលោកហ៊ុនសែនមិនដោះលែងលោកកឹមសុខាចង់ឈ្នះលោកសំរងស៊ីឲ្យមិនដោះលែងលោកកឹមសុខានោះគឺនឹងត្រូវគេបញ្ឈប់ EBA ហើយពីព្រោះថាការដែលដោះលែងលោកកឹម
สขาคือจีเล็กคันมุ้ยรบบ่สหพิบรบโครงการบรรทออประปอนอันกรุปุ่นตุ่มหนึ่งกรุปเพชรนอมโจตุลุ่นเนื้อไอทีบรบนี่หายบัดเส้นจีลูกคนสั้นเหมือนดอกเลยลูกกำสขาโดยจ้องยกชนะการพนันลูกซ้ำแรงซีนิเต้เบียนหนึ่งบังหันท้าลูกคนสั้นเกิดประโยชน์ต่อกลุ่นจีงประโยชน์ชีตหรือประโยชน์กรรมก็ได้ลูกคนสั้นกลมปุ้งแต่ความประหลังสำแดงและข่าวสนาฮะจีมวยกรมกรรมก็นู่มวยเตี้ยนั่งคือโดยลูกซ้ำแรงซีบานเลือกลุ่นไอ้ห้อยคือจีการจ้องเป็นเจ้าท่าตุลาการปิดจีเนื้อกล้องกันดับได้ระบบลูกคนสั้นปิดประกอบแมนบาทนี่คือเชียร์มาเตะความตรอแต่งไล่ได้ยืมบานหรือกีบังฮอปรุงเปรียดในบันไดสังคมเฟซบุ๊กแล้วปีนี้ชมคณะจังเงี่ยมาประกวดมาจากบทบุญติงเป็นมาดองตาสถานพิบดื้อดองซองสำเดย์พนอลคณีระเวียงลูกนิยรัฐมนตรีฮุนไซในลูกซ้ำแรงซีนี่ตาจัดตุกจิกาประมาทเมืองเงี่ยเหมือนดื้อในขนงปุ่นตะเนียกีโยงจิตวิทย์มนุษย์มาทเวจิระใบโยวิสนามนุษย์มาทเวจิระใบหรือคือเชียร์ระเบิดนิยบายหารือมวยก็ยินกาขาดจำแนงแบบนาสมอรัตนีประกุลมิจฉาฉันนั่นโปรยเงินโยมเนี่ยสดับมิจุอสิสไรใส่จิตมาอย่างดองติดทำไมมือเคยกาจับเดิมประปรัตติกนิยบายบอกลูกสำเร็จสีหนึ่งลูกนิยรันตรีหุ่นเซนนี่โดยเช่นมันเมียนไอ้ได้ยังเต้าปลุยบรมไปเตะจะได้ไอ้ก็มันเคยเมียนปะเปิลดอลกาเกงประเจปริยเพียบหนึ่งโยเกติโยอายุชีวิตบอลลูกกรรมสกานึงเต่าประปรักน้องเบงนอนเตะเฮ็ดแดดมามือเคยมาเตียงอุติฮอปีอ่อนเย็นโยมเจียอุติฮอตีมุ้ยมีเป็นเจียกาเดลเป็นจูนโกนตะเฮียนอ่อยตะจบังขนมสมารภูมิจมบังไอ้บัสันเจมีเป็นเจียกาเป็นเจียอ่อยโกนเจ้าจบังให้สลับตะกิบังเงือบโกนตะเฮียนเจริญรวยเนี่ยขนมเบียร์จุ่มบังจอดทามีเป็นเจียการนั่งอาคุณละทั่วอาเซนละทั่ววิอาเท่าบ้านเจริญโปวิปรัวยื่นเจมีเป็นเจียการเต้าเป็นเจียอ้อยโกนเจ้านั่งบังเนี่ยขนมเบียร์จุ่มบังอันนั้นเรื่องอุติฮอตีมวยอุติฮอตีปีบอสันเจียยุทธมิตรจุ่มบังตันเดิมเป็นเตี้ยเป็นเตี้ยนั่งเจียเป็นเตี้ยหล่อเฮยจุ่มบังตันเดิมเป็นเตี้ยเนี่ยเงือบโกนตะเฮียนต่างสองครั้งยื่นจ้องดักกำพกตะลือเป็นเตี้ยปัตตะกำพองตะลือปฏิยิบานได้ปุ่นในเอ็งจังบานปฏิยิอย่างนั้นมันลุกกำสุขาคือเจียปริทิพย์โดยปฏิยิจังเจียระบอมเมียนทำไรคุณแสนจองเตียงโยกำสุขาต่อเธอเจียอุปกรณ์อยู่ใบกันดอนอยู่ใบดังใบเตียงโยกันนักปะสังครุเชียเธอเจียจำนับขมังเธอไม่อ้อยกำสุขานั่งเล่าเจียจำนับขมังอ้อยอตัยตะก็ได้อ้อยเนื้อกำตรกันนักปะสังครุเชียได้พร้อมจะยอมแต่จอยใจจมวยลุคุณแสนเธอสัมปติยิจมวยลุคุณแสนไอ้นอนปีนี้ยืนเบเจียขังจมูกเนี่ยประตักติชบังหนึ่งใบกาปีปันเตี้ยใบเจียเต่าเกิมโตรเนี่ยแต่ควันปันเตี้ยอย่างนั้นมาคือทาวีเจียกาคือมวยมันเตือนเชียวปู่ตักตินี่คือตักติมวยได้ยังมือเคยท่าหุ่นเซนอัดจ่อยเจงปีตันเองเต้กรุบกะละติสะหุ่นเซนอัดจ่อโดยสายยังมือเคยหุ่นเซนอัดจ่อหนึ่งง่ายได้ยังแก่ประตักติในยุบายจะลอยแดดมาจองเป็นเจียปันเต้จมพัวชันเตี้ยปูรถขมแอทมากรุนเองตัวบูยูทมาพุทธิจองบ้านเนี่ยอยู่บ้านแต่เมียนระบีบสะอาดสะอมโครงการเอิญอยู่บ้านยิงอจองบ้านเนี่ยอยู่บ้านแต่ลิงระเบนลิงไอ้ได้อันนี้เจียจมโฮได้ยิงจองเคยจองบ้านก็ปันเต้จมุ้ยนั่งสมรภูมิปนัยการะเบนไปเจียทิพย์ไตแต่เมียนกูลกาตรมเต้าไปให้เจียลิงมันชนิดจุนปนัยกาเด็กเวียนเมียนตาระเบนตัวระเบนจังบ้านไปยิงคือระเบนสู้ระเบนตัวเมฆอันนั้นยิงดังท่าเวียนมันอายโยกูลกานิติรวดเวียมังอายโยกูลกาเซนหลักทั่วเวียมังอายโยกูลกาสันรอบสันรูนสามปฏิเนนังอ้อยชวนปลายกาหนึ่งเงี้ยมังจ่าจ่าจมูกยืนได้บิกรู้ชวนปลายกาบานจับกรมสุขาโยตเธอเจี๊ยจะนับขมังดำใบตอไลอยู่ใบให้ใบยืนมือเคยตาหุ่นเซนจับกรมสุขาเธอเจี๊ยจมหนับขมังเธอเจี๊ยอปกรดำใบตอไลอยู่ใบให้ยืนขี้เยี่ยมสันรอบสันรูนจำอ้อยหุ่นเซนดอลออกกาดอลเลงดูกรมสุขาไปให้เจี๊ยยืนตุกอ้อยหุ่นแสนติงเปิลหุ่นแสนติงเปิลตีมุ้ยคุมกรรมสุขาโดยมันเมียนกาตัดตุกให้รุมเรียกคณะปะสังกรุเจียเจ้าโดยโรมันเมียนกับหอกประตัวโม่ดำใบจีพอดอ้อยรู้ปีปังฮานิกาธาคุมครูนลูกกรรมสุขาเลือดดอกบำใบแท้ปรามรวยใส่สปรามไงหรือก็ประมาณนั้นกือกรรมหุ่นแสนประพระอำนายตลากาเป็นเจียอำนายตลากาอ้อยโยกรรมสุขามาคุมครูนขนมเตี้ย
มนเทนกรรมสุขาทัดนกน้องก้ากุมครูนอะไรเจ๊ก็ปั้นใจแบบไอ้จีพอดก็ม้อยตีจอดประกันทางคุ้มเลือกตอบแบบไอ้แค่กีโรนี่เตะวิธีทำไมยังใหญ่ตามกียังใหญ่ท่าตามเปียหุ่นแสนเตียงมีเทวีเตียงเองใหญ่ตามเปียหุ่นแสนท่ากีบานตอนเลี้ยงเอาเกล้าคุ้มไหมกีโยมอ้อยเอาขนมเตี๋ยเปียท่าตอนเลี้ยงเอาเอาเกล้าคุ้มเมียนเสรีเพียบกรุ๊กร้อนของกาเดอฮะแต่มันอาจจะยิ่งเต่ากราบติบ้านมันอาจเฟอร์ปฏิกาทมดมบ้านโดยมันจุ่มหนุนนั่งตะตะลากะนั่งบานกี่หาวท้าดอกเลี้ยงเอาเกล้าคุ้มวันแต่ลูกกำลังค้าตะบานกี่เวอร์ตีอ่อยดาวตะบานส่งกาอนุญาตเกี่ยมุนสันมุนหนึ่งจุกเอกระจุนอยู่บ้านมุนหนึ่งจุกเนี่ยกาตูโดยฉะนั้นเมียนในท้ากำสุข้าส่งไปแต่เนี่ยไตรโรนาสมิธเนี่ยเดิมปีองการสัตว์ยิ่งก็มันอายจูบ้านขนมเนียมเนี่ยตำนางกาตูจวนพวกก็มันไตรหุ่นแซนมันอ่อยจูพ่อโดยฉะนั้นยืนอายซอเป็นจีอ่อยเคยท้ากำสุข้าท่านขนมกาคุ้มเพียงเราเลยจมน้อยนี่ซอมหนึ่งสีโยตัดติ้งอยู่บ้านมุนเลยนิดกือสันดาวตะลือจมน้อยใบจมน้อยตีมวยจะอ้อยหุ่นแซนคลายดอยคลุนเองถ้าเกิดเนี่ยเป็นเจตลากาปีตัวปีชั่งน้ำปีเปื่อนปีปีชั่งน้ำปีเปื่อนผมมุ้ยหายกรอยโม่คือยืนเคยระบายกาอันตรายท่าตลากามันเอกเรียดหายยืนเคยสถาบันรัฐมีกระทรวงยุติธรรมมีตีสไลกาคณะรุ่นไตรท่าอมนายนิเตรวดอมนายตลากาหนึ่งอมนายปอดบัตรเราได้ปีนี้มันบานลุกลุยเนี่ยเตนี่เกี่ยวกับคลายว่ามันไตรเราทำบาลก้อนเตะเรานี่เอ้ยได้มันไตรรัฐบาลกระทรวงยุติธรรมบาลนี่เยอะคือแบบตุ้ยตุ้ยปีลูกหุ่นเซนเฉลยท้าตลาดการนอกรมปีประกวดก็ละเซตดอกในมันเกิดบางเหลงนั่งยืนจ้าจ้าไอหุ่นเซนเฉลยอย่างนั่งมุ่นบ้าหุ่นเซนเฉลยอันนี้เบี้ยเตะตรงเรื่องมวยเจ็ดคือสมศรีเตะอ้อยหุ่นเซนนี้ตัวตู้คอเต้าจุ่มพวงมุกกูกาอีบีเอบ้าสันเจี๊ยยืนมันจับดามือเอเดียบอลอยู่ไปหุ่นเซนหนึ่งเลี้ยงครูนรวยเจ็ดอีบีเอก่อรวงกรุ๊ปจับหาผมปืนหาบุญมาพี่บุญต่อปีนาธารุตอเมริกามีไม้จอดไปชนะหุ่นแซนหนึ่งรงหนึ่งรุ่ยตั้งห้าตัวหุ่นแซนหนึ่งติงเปิลปรามชนะต่อติดกันตอนอยู่ใบใต้ยืนจองบ้านปั้นนั่งเลยจมน้อยดำนอสไลน์อยู่ใบจองอ้อยหุ่นแซนต่อเหลี่ยงจองอ้อยบ้านเต่าปกุฎเพียงอยู่ใบชนะปีเปิลปีปิงปีใบต่อติดนะจองบ้านปั้นนั่งเลยบ่จองบ้านปั้นนั่งกรมสุขาเชื่อคู่ก่อนเมียนนี้หมดดองมองนี่กรมสุขาปรีบานโดยเวลี่ยเชียนหวงแดนกลมปุ้งแต่รัวนกน้องวิเมียนติดหายตัวเจียกรรมสุขาอ่อนในเยียวิกกรรมสุขาเน่าแต่เจียเนี่ยตัวตูนพอประโยชน์ทมพวกบัมพอดเนี่ยแดนรองเพียบอามาคือลูกซ้ำหนึ่งซีหนึ่งลูกหุ่นแซนปอนแต่ลูกหุ่นแซนมันคว้าเลยปีพรุ่งเกิดจีจวนปลายกาอามาปอนหน้าก็กดเห็นเถอะอาวิได้มาก่อนสมควรซ้ำหนึ่งซีไปให้เจียเกิดมือเคยเต่าจะหน่อยปีจะหน่อยใบบานเกิดเห็นลิงเธอหน้าแบงตาติงอยู่ใบจะหน่อยตีมวยไงตีปมมวยคิวกันยืดจูบตูดอเมริกันจองบ้านวิชูอซิสไรจองบ้านวิชู VOA นครนครแม่วินิจฉัยจมน้อยจนรอมรุนอยู่ใบตีมวยจมน้อยตีปีใครตีผมปืนหุ่นแซนบานปากกาทาออยกระทรวงยุติธรรมกระทรวงการเงี้ยเธอการจนรอมรุนเลือกเลงตัวมีสาขีตัวอ่อนในเจรบัดแบนอยู่ใบเลี้ยงคลุนตุจิรัตให้บาสันเจียเลี้ยงคลุนตุจิรัตหุ่นแซนหนึ่งต่อเลงกรมสคาติEBA นำซอลหมายจอลนึงจะบังนาธานุดังริกนำหมายจอลนึงมือหมอเคยตาหุ่นแซนบานแก่สมรวงหายออกกว่าบาดตัวนักกรรมตีเตะออยอ่อนยาบหุ่นแซนโรซีลือตีซานระเกียเตะโยลุ่งเชงจนไตกายิงจองบ้านนั้นนึงไงบ่ยิงจองบ้านนั้นนึงเชงบหุ่นแซนได้ได้ช่างเวียออดเมนกีรบบัตเทนอยู่ไปอันกรุลูหุ่นแซนได้ลูหุ่นแซนผมพลายปฏิเธอบ้านเนี่ยไปเชี่ยติดไตดอกปันนะจับกรรมสุขาเธอจะนับขมังให้ยิงเราจองอันนั้นหุ่นแซนท่าหุ่นแซนหนึ่งล้อไอ้ท่าสองหนึ่งทีหนึ่งอ่ะเสร็จละทั่วไอ้ทำไมท่านไปเชี่ยยิงโยนจะล้มเด็กจะลอยอันนี้ไปให้จีโยนจะล้มเชียงมันทำไมท่าเรื่องเปี้ยท่าละแบงนวลเมียมือเต้าเคยอ่ะกร่อนติปันแต่ทำไมชื่อท่าสองหนึ่งทีเหม็นเนื้อเละกระดาจองด่านเตี่ยหุ่นแซนเอาไว้เชี่ยจมูกหนึ่งอันตรายเชี่ยเมียนนี่ท่ารุ่งพฤติการอยู่ใบปัญหาอยู่ใบบอกแม่อ้อยพอดปีได้ซ้ำเดียงซีนังได้กรรมสุขาไอเรามองนี่ยังรุ่นหุ่นแซนไอตะชบังจมวยอีบีเอมีในแต่สากุมารกยังรุ่นหุ่นแซนไอตะชบังจมวยฮาผมปุ้นฮาบุญมาปีบุญตับปีตาดูอเมริกาปันแต่บะหุ่นแซนดอกคลุนรุ่นมาปีนี่ฮะคือหุ่นแซนเมียนละใบดอกเลี้ยงผมปุ้นสอลใบเชียร์เต็มตุกใบเลี้ยงอะไรกรอยเด็ดหุ่นแซนเมียนละตะเพียงแอลกบาลนี่ไปเชียร์ติดไตให้แอลกบาลอันตรายเยอะเต็มบาเยิงเราปีนี้มันรุ่นหุ่นแซนเอาต่อตัวมวยอันตรายเยอะมาต่อตัวมวยเยอะมาปีบอชนอตคุมสังกัดให้ชนะชั้นเลียจอดเต้มาปีใบเลียจอดเต้ไม่ได้โปรหุ่นแซนเมียนละใบดับเลียงออกแต่ผมปืนสอบใบชนะระดับนั่งโดยฉะนั้นเมตากรมกึศทาหุ่นแซน
chiên nhé anh đặt cơm sạch khá hun sen bò lôi bia mô thạc bơ mình bò lên cơm sạch khá xôm cơm khăn mình cướp xôm cơm bù sát cơm sạch khá mình cơm khăn mình cướp khăn xong để gì tao nhẹ xong lắm nhẹ bơ lan bấm bộ tao chỉ rui khốn nhẹ tao lừa hay tao lừa chuồn đèn rồng cua hay sập tàng ngược chuồn rồng cua nóc nóc đáy cho thả nhẹ lừa nắng khóc nhẹ lừa nắng thơm bừa cỏ cho nhẹ bơ lan bấm bộ để bơ lan ruột nắng mấy cọ cứ thả chia bộ cua ai sẽ là thua trên đàn phố rất tì mùi ưu thế ho tí pi ครูเป็ดนั่งปากแกนะปันเดชจึงงื้อก็แม่เงือบแต่เฮ้ยทราบแต่โยต์ดาวน์ตีเป็ดครูเป็ดจัดนำแล้วเป็นเงือบปันเต้เป็นเงือบโดยสารปราศจากการนำได้โดยสารเนี่ยจึงงื้อนั่งเหยียบบานเลี้ยงเชียร์ไทยเตยยิงจอดทักครูเป็ดนั่งอาเซนละทัวจัดนำให้เนี่ยจึงงื้อเงือบอัตตารุ่ยยางนามิงกำสขาเต่าบ้านกีเธอบ้านรุ่ยแต่เฮ้ยกำสขาเต่าบ้านกีเธอตุรนักกรรมรุ่ยแต่เฮ้ยรีเอซัมหนึ่งซีเชียร์มุดรวมปันเตี้ยคือปันเตี้ยเนี่ยไปเชียร์ติดไต
ึกอายุเด็กทัวอาคุณทัวไปเฮลเชียยิงมือเคยซอมซีอากรอปีเตนั่งไงจันรันโปอ๋อคุณคุณจ้าอ๋อคุณคุณจ้าคุณคณะตัวนักมันตัวตัวพอดมีนมุ้ยดึกชมคณะมันเรียบรอบปีขางดำขนงกิจขัดคอมแปลงแปลงช่วยดอกขัดกายคนหมกหมอดลูกคนแสนขนงหลับใบพนอลขณีนี่เนี่ยนวมเปี้ยกระซุ่งจุดทอลูกจินมาลินบานอ้อยดังมุนการสายบันเตนิทักการเลือกล้างระบาดลูกคนแสนทำเหมือนดอกเลยดูกรรมสุขานุคือจีสมัติเกิดระบาดโลกได้ไปเลือมูลฐานฉบับฉบับล้วผู้ทานในขนงนิเตวิธีเสือบังเกตุลาการนี่ลูกคนแซนเหมือนมีนสมัติกิจสนาอิตลากาดอเลงบานตีหายประสันบดอเลงบานหรือเหมือนบานอาศัยเลือตลากาไอเนาะเหมือนเมนจิกาทลายระบบลูกคนแซนแบบนี้ถ้าจิกาจีริจเรจเลือสถาบันตลากาดูแลนี่คือจิกาประกาศระบบเนนอมปีประสงค์ยุติทว่าลูกจินเมลินได้ทลายกาปีลูกคนแซนบาดเลยเขมบาดมีนเนี่ยหายโจรหมกเหมือนเนี่ยคือลูกวิสาปีใครกับปุ่งจามลูกวิสาสุ่มเชิงโจรวมจมูกยื่นบาดชิมิสัวบ้าโอ้คนอย่างนี้คือโดนลูกเชิงจันบดหนึ่งเวียกมันจะมาจังไรชนบดเหมือนเต็งบ้าเขมวิสาแต่กับปุ่งจามกบาลกับปุ่งทับประยุทธ์อย่างสวิสาได้ตามที่ปุ่งไปชิมกเรื่องยุทธศาสตร์มองใครลองทำสิเขมจังสุชนวิกมันจะมาที่รวมถึงมันมวยน่าชลอยกับบาลได้นะเวลาตะปอนตะปายไรวิจิตรทางใบระบบวิจิตรทำไมบุกเข้มในขนมประเทศคือเหมือนพวกในทางจับกลายประเทศฉันขนมจังสุธาตาเสียพนอนเสียสัญญาวิจิตรในข้อคลีอย่างเดิมเลยตอนไหนมวยเชียพิษาในอยู่บ้านยังเหมือนบานตาเสียสัญญาอย่างตาเสียนอนถึงนัวสมาฮารุจีในอย่างใบนี้สองก็เป็นใต้ปีบาร์พวกเข้มในขนมประเทศทั้งอ้อเนี่ยคือนักการเมืองลูกสังสีทางยุทธศาสตร์นี่คือยุทธศาสตร์อยู่ใบเดียวแต่ชาวคนไทยบางท่านจะตุ้ยดอกกระดมก้อนนะแต่ฉันมาในประเทศเราเนี่ยยุ่งประเทศสากลย้อยสูงเข้าไปในการเมืองคือลูกไอ้ดำสังสีก้อนมีกำหนดเองแต่เนี่ยไอ้บีดำใหญ่ลูกไอ้ดำสังสีมีกำหนดก้อนไอ้บีจะตกท่าโดยเชี่ยจังหวัดใบกำจัดหนึ่งสองหนึ่งสี่แต่ยุ่งรู้ท่าเบียดคนหนึ่งไปได้มาสั่งที่ไปมันผู้ตาลูกกำจัดเชื่อบ้านได้แต่ความตัวลูกกำจัดได้เงินไปก็ยังมาไปอยู่มวยไก่เขาเนี่ยยังเชื่อเบียดคนหนึ่งกำปองใต้ไปชมมุกแล้วเขาก็เจ๊เหมือนแมนรถเจ้าสวินะประชาชนพวกยังก็เสียหน้าสักคำมาชวนคลานในกรุงประเทศคือมันหลายคลาสระบบคนสร้างที่ระบบเดินทางนั่งมันเอาอะไรตัวบางยังประชาชนมุกจมูกโลกก็ไปสร้างนั่งชมท้องยังได้ตัวโลกไฟสร้างมันเดี๋ยวมึงจะมากองแก๊สกำจัดข้าบันเล็กพวกซ้อมหนึ่งใหญ่คือบางสิ่งใดทั้งไม่เคยในกลุ่มไปหมดเลยถ้าเปลี่ยนนั่งจังก็ไอ้เจียกาสุกี้ทำตื้อระบบโลกสมัยสั้นตัวนายเตะบางทีเยื่อยกลงกาแต่ลูกไอ้ดำทำมีการยุติธรรมนะขอบคุณลูกวิชาคือจะเรื่องเข้าช่องบ่าเนี่ยเป็นโจรมันต้องมาสมองคุณลูกวิสาลูกวิสาลได้ยืนรู้แต่งออกคืนนี้ให้คือจินเนี่ยความตรอตุ่งเวความตรอบกุลลูกสามแรงสีแต่มาโดนดิฉันเชื่อมส่งผ่องไฟสมนุนนี่แต่ลูกคิวโบราณได้เชี่ยเนี่ยได้เหมือนความตรออาไว้ได้ลูกสามแรงสีฟื้นกระลองมันนี่จีบีเซ่สกังพิบจงกราวขนการพนอกนี้นี่สมชื่อลูกโบราณชลาชิมวยนุลูกวิสาลบัดออกคุณมองวิสาก็จะเมียนประสาบังทามาเพย์บุญเลือใบนั่งอันนี้ให้เชียร์เอริยาบอสปีชนามบุญชนามปีปอนดับปีเราโคตรแบบนั้นแล้วยังยังในแต่ติงทากระดาษปะซ้ำอย่างที่ทุ่มเชียงกระดาษปะเซงแบบบกโจขี้เนี่ยอะไรอะไรยังเขาเหมือนเฮียนปิจารณาเฉินไปเจ๋อดอยท่าการเกิดบอมมันรู้
ียบใส่ใส่ขณีช่องก่อนตายจังหรือเย่ถาเอาไว้ได้จะกลับเปิดยืนเหมือนแมนตัวตัวยกเพียบจัดละออร์บาฮอนไซน์ยืนยืนโยธาฮอนไซน์ละออยืนโลดดัดหนักพลิกฮอนไซน์ท่าฮอนไซน์ชิมเหมือนรูปแบบนายืนเหมือนดาวพลิกจังเต้เจ็บใส่จูนประเกณฑ์จูนเตยปัจจุบันแต่เว้นท่ากันนาก็ได้นะแต่เคลียร์เยอะเนี่ยเซ็ตเทียบได้โยสันเดียงกันนาเนี่ยมันบานในท่าฮอนไซน์คลายจะเชียมันลูกล้อให้ลูกประเทศซ้ำสีคลายจะเชียมันลูกขวาเต้เยื่ออัดบานเบาสลายยังเต้ปะอังหรือมวยบอมโอนเยอะแบบเต้โยเบาสลายเซ็งอันนี้ยังส้มส้มอัมพีวันนี้เต๋อท่าระเบียบขมายังหาเลียปัวเนี่ยนั่งอันนั้นวิจังจังโจเล็กน่ะเลียปัวเนี่ยให้ตัดใจกุ้นตัดท้าในเป๊ะได้กันนะเตรียมตีอ้อยโลกประเทศซัมเมอร์ซีโลกเมียนกาเกิดบานใบง่ายจำปัวเอริยาบัตในโยบายระบักกันนะปะสังขุจิตเหมือนแม่นบานในท่ากันนาขยมกันนาขยมนั่งเตยตัวเยอะเทียบสะสมบอฮอนไซน์เลยเป็นกายฮอนไซน์นี่เต้มันบานในเย่หนึ่งจังเต้บานมันโดยเฉพาะเต้ยังอัดมันออกไปมาเพียสากเนี่ยเต้นี่เต้ขอบคุณลูกบรังยืนในสัปปีนิตีจงคราวิชมคณะจังประกุลปีนิตีจงคราวินี้ประกันประเดชคุณบุตรบุญติงดำใบพัดดอลในเดกาพัดดอลในอวัตให้หนึ่งเทศนาระบบประกุลนิจจุมบินยืนนี้ดำใบบรรจับการปฏิสมรรถนิยประกุลนิจจ์โอ้ยฉันรันโปนิยุบายเพื่อท่านอยู่ใบหนึ่งวิจิตรแบ่งรูปบัตรให้บัตรกันแต่ทายืนลิงสัตติลิงแล้วแบ่งในอยู่ใบหนึ่งยืนมันเห็นลิงด้วยมันเป็นเกมเมตรุมอาชีพในยุคใบจมูกเนเต่จำเลยช่วยตั้งยมวิสาลท่าสันยาให้หนึ่งพนวลนั้นขอกเนียบิไม่สันยาวิจัยเกย์ปรุงปริงรีแอพนวลคือเชียละเบิดจันรันโปเป็นเกย์ปรุงปริงไงพนวลวิจัยละเบิดบัตรเกย์สันยาเกี่ยวกับคอนแทรคส์ดอลลาร์เองพนวลนี่วิจัยเกม is the big difference เนี่ยเวขอกเนียบง่ายนะจันรันโปโดยฉะนั้นบริษัทเจียยื่นโชว์ขนมตีเลียนในยุบายมุ้ยยื่นมันเห็นใจเกตยุคเนปราดำไปตัวตู้บ้านไปเจียประโยชน์เพียบในยุบายเวียก็ทำเตรมเตาเองมาโยนทางเวียมันเดินเตรมเตารีแอกายโยนตู้อีกเนี่ยอย่างนั้นทำไมอดประกันเลยตีปลัวเรื่องมนุษย์เวียมันเดลเมียนกันนึกโดยเนี่ยได้ไปแต่งแต่เมียนกันนึกตู้อีกเนี่ยรีแอกันนึกตู้อีกเนี่ยมาเตะตู้อีกเนี่ยอ้อยตู้อีกแต่จ่อแต่ส้มกลมอ้อยเมียนกูดาวตู้อีกเนี่ยกูดาวบ่อยยิ่งคือดังหุ่นเส้นรีแอมมาเตะโยนเคยอย่างนาวีเชียเสรีเพียบขนมกาเป็นใจมาเตะส้มมาเว็บตู้จ่อรีแอกาเป็นใจมาเตะบอสซัมเดนซีนันลือปนได้สังคมบอสซัมเชียยังมือไอซีจิมบรูวีเชียกาเป็นใจมาเตะบอสเนี่ยในยูไบกับปูแดนประกอบต่อด้อยตัดติดในยูไบฉันดันโปอากุลบาปต์เชื่อมกันนะท่านประกันประกันมิจฉาปีนิติท่านประกันมิจฉามีนแต่มวยนิติโดยเฉพาะเงียบบอกกันยาเส้นจันโรเซนติดเวงกันยาเส้นจันโรเซตามีนมิตรยุบบอลเทศนาไอสำหรับมีนประชาชนกราวนิติจังจังกราวเพียงโซมมีนักเตะมิติด้วยพยมนายพยมเซ็ปพยมนายตามีนจำเนื้อเลือดโลกประเทศซามแรนซีมึงโลกประเทศกัมตะแคร์การสำรักจัดระบบระบบทีนซัมแรนซีด้วยการสำรักจัดปรำเตยทำไปช่วยสังครูในตู้สลักรวมระบบกวาดในกองตรงใจช่วยคุมแทนในขนมเตี้ยขมิ้นสไลเพียบในยืมในขนมครับยืมเป็นออกเคลียร์ในความเจ้าขณะตัดสังครูเกียร์จำเอาเงินการพลัดเราเตยรวมเคลียร์เกียร์ทรงมวยมัดเตะตุยเคลียร์มัดเตะช่างเคลียร์ติดตัวที่เหมือนเหม็นเกียร์การเลียตัวเตะยังประชื่อเจ้าเล่าเป็นหลังสังครูเกียรติตัวบางยังเป็นหลังเราบางยังคือโลกประเทศซามแรนซีนั่งโลกประเทศกัมพูชาไม่ใช่บอสซันเจียสุโขจังปีนี้นั่งมันยายทางใบเคียร์คือกระนั้นปะสังครูเกียรติในแต่ละมุมจุดเล็กไม่ใช่เพียงส่งออดบอสโอนอย่างในขนมประเทศอย่างในตราเนี่ยสังคมจับให้ยังหนึ่งร้องจำเมื่อต้องออกเคียร์ต้องสำหรับปีไทยปีมาไทยผมบุญไทยทั้งนู่นเราโฮตแต่ดอทไทยใบมีเหนียขนมถึงร้านนั่งชมชื่อเจ้าแท้นางเมียนเปิดตะการตัดลายนางเมียนเปิดตะการตัดลายขณะตัดส
សង្គ្រោះជាតិនឹងវិលត្រឡប់មកវិញលោកប្រធានគណៈសខានឹងត្រូវបានដោះលែងមកចាប់ដៃជាមួយលោកប្រធានសំរែងស៊ីរបស់យើងពេលនោះគណៈបកសង្គ្រោះជាតិនឹងទទួលបានជោគជ័យតាមរយៈការអន្តរាគមន៍ពីអង្គការសហជីវិតឬមួយក៏អន្តរាគមន៍ពីសហគមន៍អឺរ៉ុបផ្សេងៗដែលកំពុងតែជួយឆ្អែជួយខ្មែររបស់យើងដូច្នេះយើងជាខ្មែរដែលចង់សង្គ្រោះជាតិយើងត្រូវតែរួមគ្នាខុសគ្នាបន្តិចបន្តួចវាជាការបញ្ចេញមតិតែសំខាន់សំរែងស៊ីគឹមសខាជាមនុស្សតែមួយជាមនុស្សតែមួយហើយក៏ជាក្តីសង្ឃឹមក្នុងក្រមរបស់ពលរដ្ឋផងដែរបាទអរគុណកញ្ញាស៊ិនពើច័ន្ទរ៉ូសេតដែលបានផ្ដល់ប្រសាសន៍បញ្ចប់ដែលបញ្ចប់ដោយទស្សនវិជ្ជាមានហើយនឹងយើងនៅមើលទាំងអស់គ្នាតាំងពីថ្ងៃ29រហូតដល់ថ្ងៃទី3ខែមីនាឆ្នាំ2019នឹងមានហេតុការណ៍អ្វីកើតឡើងខ្លះហើយខ្ញុំបាទសូមអរគុណលោកវាគ្មិនទាំង3ដែលបានបញ្ចេញទស្សនៈតែរៀងខ្លួនហើយអ្វីដែលយើងទទួលបានពីការបញ្ចេញទស្សនៈនេះគឺថាមនុស្សមានសិទ្ធិក្នុងការបញ្ចេញមតិរៀងខ្លួនដោយបដិការរបស់ប្រគុណម្ចាស់បុត្របុន្ទិញក៏ប៉ុន្តែសូមឲ្យមានគោលដៅរួមមួយតែមួយនៅដដែលហើយកញ្ញាពៅសានជិនសិនពៅច័ន្ទរូសេតបានលើកហើយថាការដែលបញ្ចេញមតិអេកូគ្នាទាំងឡាយនេះគឺគ្រាន់តែជាអ្នកគ្រប់គ្រងពីខាងក្រៅទេចំពោះនិមិត្តរូបតំណាងថ្នាក់ដឹកនាំនៃគណៈបកទាំងពីរគឺលោកកឹមសុខាហើយនិងលោកសំរងស៊ីនៅជានិមិត្តរូបនៃការបង្រួបបង្រួមគ្នានៅឡើយខ្ញុំបាទសូមអរគុណហើយសូមបញ្ចប់ការផ្សាយរបស់យើងនារីត្រីថ្ងៃអង្គារនេះទៅត្រឹមនេះខ្ញុំបាទជួនច័ន្ទមុតព្រមទាំងសហការីទាំងអស់សូមអរគុណនិងសូមជម្រាបលារីត្រីសុខស代